소금은 채취하는 과정에 따라 가지고 네 가지가 분리됩니다. 첫째는 원래 바닷물이 정화돼서 고체돼 가지고 이제 캐서 가져온 게 암염입니다. 암염. 두 번째로 자연 햇빛으로 이렇게 햇빛을 이용해서 하는 것이 지금 현재의 신안에 있는 천이염입니다. 그리고 세 번째가 우리 명지에서 일어나는 자염인데요. 바닷물을 소금을 키기 위해서 가마솥에다가 끓여서 전기를 내보내고 남은 고체를 그것을 자염입니다. 그다음에 이제 네 번째로는 이제 가마염이라고 해서 800도 온도에서 다시 이렇게 굽어서 하는 건데, 지금 이것은 지금 세 번째 단계 자염이라죠. 이제 소금을 불에 끓여서 달구는 과정이죠. 달구면서 여기에 중금속 미네랄이 풍부한 1R나 다른 좋은 강물분을 흡수해서 말 그대로 명지 자염이 탄생하는 겁니다. 저 과정 속에는 오랜 시간과 수많은 강물질이 이제 들어가죠. 그래서 이게 4차 산업이라 하죠. 융합복합 사업이라고 합니다. 지금 자염하고 있는 현장입니다.